హాయ్ అండి, వెల్కమ్ టు రాజమాత కలెక్షన్స్. నేను మీ భాగ్యశ్రీ. ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్టయితే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. అలాగే మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్కి షేర్ చేయండి. మన మంచి మంచి కలెక్షన్స్ కానీ ఆఫర్స్ కానీ ఎవరు మిస్ అవ్వద్దు. కమింగ్ నవరాత్రి సీజన్ అందరూ మన కలెక్షన్స్ తీసుకోవాలని కోరుకుంటూ ఇప్పుడు ఒక అన్బాక్సింగ్ వీడియో అండి. పంచలోహం, మైక్రో గోల్డ్ అన్నీ కలిపి వచ్చి ఉంటాయి. ఏవేవో నాకు కూడా తెలీదు, ప్రైజెస్ కూడా ఇంకా తెలీదు. జస్ట్ అన్బాక్సింగ్ వేస్తున్నాను. ఎవరైనా అన్బాక్సింగ్లో నచ్చితే కూడా స్క్రీన్ షాట్ తీసుకొని వాట్సాప్ నెంబర్కి పింగ్ చేయండి. ఓకేనా? డిఫరెంట్ కలెక్షన్స్ అయితే వచ్చేసాయి. బాక్స్ బ్రేక్ అయ్యి సూపర్ డూపర్ కలెక్షన్స్ అండి. సీజెడ్వి ఇవి కూడా అవే చాలా బాగున్నాయి. ఐ థింక్ ఇవి మైక్రో గోల్డ్ ప్లేటెడ్ అండి, పంచలోహ కాదు. బోత్ కాంబినేషన్స్ వస్తాయి మనకు. ఓకేనా? వావ్, నానూస్ అండి. ఈసారి విత్ ఇయర్ రింగ్స్ వచ్చేసాయి. సూపర్ అంటే సూపర్ వచ్చేసాయి. ఎక్సలెంట్గా ఉన్నాయండి ఈ సీజెడ్స్. ఈసారి మనకు అన్ని కాంబినేషన్స్ ఇచ్చేసారు. వావ్, మ్యాంగో షేప్స్తో బ్యాక్ చైన్స్ మనం ప్రొవైడ్ చేస్తాము. ఇవన్నీ డిఫరెంట్ ప్రైజెస్ అన్నమాట. సీజెడ్ సెట్స్ ఐ థింక్ కొన్ని నెక్లెస్ టైప్ ఇవి పంచలోహ విత్ అదే 5 మెటల్ విత్ మైక్రో గోల్డ్ ప్లేటెడ్ వస్తాయండి. ఇవి సూపర్ ఉన్నాయి. గోల్డ్లో ఇది తక్కువ వెయిట్లో చేయించుకుంటాం కదా, అలాంటి మోడల్స్. లక్ష్మీదేవి అమ్మవారు ఉన్నాయి, లేనివి ఉన్నాయి. చాలా అంటే చాలా బాగున్నాయండి. ఇవి మనకు పంచలోహ విత్ మైక్రో గోల్డ్ పాలిష్ వస్తాయి. కంపేర్డ్ టు మైక్రో గోల్డ్ మనకి లైఫ్ డ్యూరబిలిటీ ఎక్కువ, లైట్ వెయిట్ కూడా చాలా బాగున్నాయి. ఇందాక సేమ్ మ్యాంగోస్లో ఫుల్ వైట్ చూసాము, ఇప్పుడు ఫుల్ వైట్. ఇది వైట్ అండ్ రూబీ అన్నీ విత్ ఇయర్ రింగ్స్ వచ్చాయండి. వావ్, లాస్ట్ టైం అన్బాక్సింగ్ నుంచి ఒక కెంపు సెట్ సోల్డ్ అవుట్ అయిపోయిందండి. ఈసారి కెంపు సెట్స్ వచ్చాయి, బ్లూ కలర్. మళ్ళీ అడిగారు, అందుకే రీస్టాక్ చేయించాను. ఎక్సలెంట్గా ఉన్నాయండి. కొన్ని షార్ట్ బ్లాక్ బీట్స్ రీస్టాక్ అయ్యాయి. వావ్, పెండెంట్, రియల్ కెంపు పెండెంట్ చాలా ఎక్సలెంట్గా ఉందండి. ప్రైసింగ్ ఏవి తెలియదు, నేను కూడా చూసుకోవాలి. పంచలోహ నెక్లెస్, హెవీ నెక్లెస్ అండి, ఫోల్డబుల్. సూపర్ అంటే సూపర్ ఉంది. మల్టీ. ఎంతోమంది అడుగుతున్న ఇయర్ రింగ్స్ అండి. ఇన్ని రోజులకి రీస్టాక్ అయ్యాయి. ఇప్పుడు వస్తాయి, అప్పుడు వస్తాయి, ఇలాగే చెప్తున్నాను. ఇన్ని రోజులకి రీస్టాక్ అయ్యాయి. 680 రూపీస్వి. ఎన్ని పేజెస్ వచ్చి మేబీ 10 to 12 పేజెస్ వచ్చి ఉంటాయి. ఎక్సలెంట్ క్వాలిటీ అండ్ ఎక్సలెంట్ ఫీడ్బ్యాక్ ఉన్నవి.
పెండెంట్ విత్ చైన్ అండి, సూపర్ అంటే సూపర్. ఓన్లీ పెండెంట్స్ సేల్ చేసాము ఇప్పుడు దాకా 950 రూపీస్. ఇప్పుడు విత్ చైన్ వచ్చాయి. ప్రైస్ చూసుకొని నేను కూడా వీడియో మళ్ళీ పెడతాను. చాలామంది బ్లాక్లో అడుగుతున్నారండి, రీస్టాక్ అయిపోయాయి. బ్లాక్, కొరల్స్, గ్రీన్ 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 కలర్, ఎమరాల్డ్ కలర్, ఎమరాల్డ్ బీడ్స్. వావ్, ఇది డిఫరెంట్ కలెక్షన్ అండి, న్యూ కలెక్షన్, చాలా బాగుంది. హెవీగా ఉన్నాయి ఇయర్ రింగ్స్. నాకు కూడా ఒకటి ఉంచేసుకుందాం అనిపిస్తుంది. మనకన్నీ లిమిటెడ్ పీసెస్ వస్తాయి. మళ్ళీ ఎవరికి కావాలన్నా ప్రీ బుక్స్ తీసుకుంటే టైం పడుతుందండి, మినిమం 20 days పడుతుంది. ప్రీ బుకింగ్కి ముందే పే చేయాల్సి ఉంటుంది. హెవీగా ఉన్నాయండి ఇవి, ఫస్ట్ టైం రావడం ఈ పీసెస్. ప్రైజింగ్ చూసుకోవాలి. కొరల్స్లో ఉన్నాయి, ఎమరాల్డ్ దాంట్లో ఉన్నాయి. వీటికి మ్యాచింగ్ ఇలా పెండెంట్స్ కూడా మీరు పేరప్ చేసేసుకోవచ్చు. సూపర్ ఉన్నాయి అసలు. వావ్, షార్ట్ నెక్లెస్ అదిరిపోయాయండి. ఈసారి కలెక్షన్సే అదిరిపోయాయి. ఇది ఒక డిఫరెంట్ టైప్ ఆఫ్ మోడల్ మారింది ఓల్డ్ మోడల్ కంటే. చాలా ఎక్సలెంట్ హెవీ కలెక్షన్ అండి. యాంటిక్ టెంపుల్ జ్యువెలరీలో షోరూమ్ మోడలు, చాలా బాగుంటుంది. ఇది నాకు తెలిసి అబోవ్ 3000 ప్రైస్. క్వాలిటీ అలాగే ఉంటుంది, అదుర్స్ అన్నమాట. కొన్ని పెండెంట్స్ విత్ ఇయర్ రింగ్స్ వచ్చేసాయండి. పెండెంట్స్ విత్ ఇయర్ రింగ్స్, పెండెంట్కి మ్యాచింగ్ ఇయర్ రింగ్స్ లాగా వచ్చేసాయి. సూపర్ ఉన్నాయండి, సూపర్ అంటే సూపర్ ఉన్నాయి. చూసారా, ఇది పెండెంట్ మ్యాచింగ్ ఇయర్ రింగ్స్. అలాగే ఇంకో కాంబినేషన్. అన్నీ లిమిటెడ్ స్టాక్స్ అండి, ఎవరు కావాలన్నా ఫాస్ట్గా బుక్ చేసేసుకోండి. వావ్, లాస్ట్ టైం మనకి కొరల్స్లో వచ్చాయి పంచలోహ నెక్లెసెస్. ఈసారి ఎమరాల్డ్ కాంబినేషన్ వచ్చాయి, అందులో హెవీ ఇయర్ రింగ్స్తో వచ్చాయి. ప్రైజింగ్ చూసుకొని చెప్తాను. మన 5 meterలో రామ్ పరివార్ సెట్స్ అండి, ఓకేనా. వావ్, లక్ష్మీ అమ్మవారితో లాంగ్ హారం. ఇది షార్ట్ అండి, ఇది షార్ట్, ఇది లాంగ్. కోంబో లాగా తీసుకోవచ్చు, సపరేట్గా అయినా తీసుకోవచ్చు. ఇది మన మెటల్, డ్యూరబిలిటీ ఎక్కువ ఉంటుంది. ఇది ఇంకొక టైపు. ఎమరాల్డ్ కలర్ స్టోన్ బ్యాంగిల్స్. చిన్న పిల్లలకి మైక్రో గోల్డ్ ప్లేటెడ్లో చైన్స్ ఉన్నాయి, వాటికి మ్యాచింగ్ పెండెంట్స్ వచ్చేసాయి. వావ్ వావ్ వావ్, లక్ష్మీ పరివార్ అండి, లాంగ్ సెట్స్. లాస్ట్ టైం 2 pieces వస్తే మళ్ళీ అడిగారు, అందుకే రీస్టాక్ చేయించేసానండి. 1250 రూపీస్ మైక్రో గోల్డ్ ప్లేటెడ్ లాంగ్ హారస్. ఫీడ్బ్యాక్ బాగుందండి. 2 pieces అన్బాక్సింగ్ నుంచి అయిపోయాయి, నేను అసలు వీడియో తీయలేదు. అన్బాక్సింగ్ నుంచి అయిపోయాయి, మళ్ళీ రీస్టాక్ అయ్యాయి. దాంట్లో ఇది వేరే టైప్ అండి, ఇది డబుల్ ఫార్మింగ్ వస్తుంది మీకు. కోరల్ బీడ్స్, రియల్ గోల్డ్ రెప్లికా లాగా ఉంటుంది. దీని ప్రైజింగ్ వేరే ఉంటుంది, చూసుకొని చెప్తాను. వావ్, ఇది పగడాలతో ఉంటే, ఇది పచ్చలు పగడాలు, 2 గోల్డ్ రెప్లికా పీస్, డబుల్ ఫార్మింగ్. ఇది కాస్ట్ ఎక్కువ పడుతుంది.
బట్ సూపర్ ఉంటుందండి. నవేడేస్ గోల్డ్ కాస్ట్ తెలుసు కదా, ఇప్పుడు ఇది చాలా బాగుంటుంది. ఇది కూడా అంతే, హెవీగా ఉంటుందండి. మీకు వెయిట్ తక్కువే, హెవీగా ఉంటుంది కానీ మెటల్ అనేది కూడా మీకు చాలా బాగుంటుంది. బట్ వెయిట్ పరంగా తక్కువే వస్తుంది. వావ్, ఇవి మన్నులతో వచ్చాయండి. మన్నులు, ఒకటి మన్నులు, ఒకటి పచ్చలు, ఇదేమో కొరల్సే పగడాలు, అండ్ ఇది కూడా పచ్చలు. ఇంకొక బాక్స్ చూసేద్దాము. కొన్ని కవర్స్ వచ్చేసాయి. ఇయర్ రింగ్స్ అండి, బుట్టల టైపు. చాలా బాగున్నాయి, చాలా అంటే చాలా బాగున్నాయి. లైవ్ చేయాలండి, అవ్వట్లేదు, లైవ్ చేయాలి. చెంపసరాలు ఎవరో పింగ్ చేశారు, చెంపసరాలు ఉన్నాయా అని. వచ్చేసాయండి చెంపసరాలు. మైక్రో గోల్డ్ ప్లేటెడ్, నాట్ పంచలోహ. తెలిసిపోద్దండి మాకు, డిఫరెన్స్ అనేది తెలిసిపోద్ది. ప్లేటింగ్ అంత డిఫరెన్స్లో మనకి తెలిసిపోతుంది. ఇవన్నీ జుమ్కాలే ఎక్కువ వచ్చేసాయి. వావ్ 5 మెటల్ అండి, ఇది 5 మెటల్ నుంచి వచ్చేసి ఉంటుంది. బ్లాక్ బీడ్స్ విత్ గోవర్ధన ముడితో మోడల్. ఇది ఎక్సలెంట్గా ఉంది. ఎన్ని పీసెస్ వచ్చాయి మరి చూసుకోవాలి. ఇదేంటి, కాల్ పట్టీలు, కాల్ పట్టీలు వచ్చేసాయి. ఇది ఇంకో టైప్ ఆఫ్ బ్లాక్ బీడ్స్ విత్ గోవర్ధన ముడి. మ్యాట్లో బ్యాంగిల్స్ అండి. ఐ థింక్ నార్మల్ మ్యాట్, ప్రీమియం మ్యాట్ కాదు, నార్మల్ మ్యాట్లో బ్యాంగిల్స్. 3 కాంబినేషన్స్ వచ్చేసాయి. 2 ఓన్లీ శాంపుల్కి ఇచ్చినట్టున్నారు. 2 6, 2 8, 2 4, అందుకే శాంపుల్కి వచ్చినట్టున్నాయి. ఇవి కూడా చెంపసరాలు. ఐ థింక్ ఇవి మెట్టెల్ అండి, మెట్టెలు. కొన్ని టోరింగ్స్ వచ్చేసాయి. ఇవి పంచలోహ కాదండి, మైక్రో గోల్డ్ ప్లేటెడే. ఎక్సలెంట్గా అంటే ఎక్సలెంట్గా ఉన్నాయి. ఇవి మేము వాడి చూసాము ఆన్లైన్ బిఫోర్. ఇవి వాడాము, దాదాపు ఫ్యామిలీ మెంబర్సే వాడుతున్నారు. ఫ్రమ్ ఫిబ్రవరి నుంచి యూస్ చేస్తున్నారండి. చాలా బాగున్నాయి ఇవి. మీకు కాస్ట్ కూడా తక్కువే పడుతుంది. నేను ఒకసారి చూసుకొని మళ్ళీ వీడియో అప్లోడ్ చేస్తాను. హెవీ, ఇది మన 5 మెటల్ బేస్డ్ పంపించమన్నాను ఈసారి. వావ్, మోపు చైన్స్ అండి. మోపు చైన్స్, సైడ్ అమ్మవారు, లక్ష్మీదేవి అమ్మవారు, ఇది పీకాక్స్, అలా కొంచెం చిన్నవి కూడా ఉన్నాయి. చూస్తాం అన్నీ డిఫరెంట్, కొన్ని శాంపుల్స్ లాగా, పీసెస్ లాగా అలా. సూపర్ అండి, సూపర్ అంటే సూపర్. మన మెటల్ 5 మెటల్ విత్ మైక్రో గోల్డ్ పాలిష్వి. స్క్రూ బ్యాక్, రూబీ, మల్టీ, వైట్. చూసారా, వైట్ కలర్, మల్టీ అండ్ రూబీ. ఎవరైనా తీసుకోవాలనుకుంటే బ్లాక్, గ్రీన్ అండ్ కోరల్స్ కాంబినేషన్లో 2 4
ఇవి కాస్ట్ ఎక్కువ పడతాయండి. ఇది 2, 4, ఇది ఒక్కటి వేరే సైజు. వావ్, మాటీలు అండి, చాలా బాగున్నాయి. మన 5 మెటల్ బేస్వి. తర్వాత 24 ఇంచెస్లో బాక్స్ షేప్డ్ తాళీ చైన్. ఇది 5 మెటల్ కాదు, మైక్రో గోల్డ్ ప్లేటెడ్. ఇదేంటో కొత్తగా ఉంది. ప్రీవియస్గా ఈ మోడల్ లేదండి, ఇది న్యూ మోడల్. మేబీ ఇది కూడా పంచలోహ ఉండొచ్చు. ఇవి కొన్ని ఎమరాల్డ్ కాంబినేషన్ చైన్స్, కొన్ని కోరల్స్ పెండెంట్స్ కోసం అండి ఇవి. ఇది సమ్ కైండ్ ఆఫ్ తాళీ చైన్స్, అండ్ ఇవి కూడా తాళీ చైన్ అనుకుంటున్నాను. ఇది కూడా తాళీ చైన్స్ అండి, హెవీగా ఉన్నాయి, చాలా బాగున్నాయి. ఇదండి, ఇది మన అన్బాక్సింగ్లో మీకు ఏదైనా నచ్చినట్టయితే స్క్రీన్ షాట్ తీసి అడగచ్చు. నేను సపరేట్ వీడియోస్ అనేవి డైలీ అప్లోడ్ చేస్తాను. ఛానల్కి ఇంకా ఎవరైనా న్యూ సబ్స్క్రైబర్స్ ఉంటే వెంటనే సబ్స్క్రైబ్ చేసేసుకోండి. పక్కనున్న బెల్ బటన్ ప్రెస్ చేసి ఆల్ అనే నోటిఫికేషన్ ఆన్ చేసేసుకోండి. ఓకేనా? థ్యాంక్ యూ సో మచ్ అండి ఫర్ వాచింగ్.